하나가 삼성을 꺾고 기분 좋게 한 주를 시작했다. 김경문 감독이 이끄는 하나 이글스는 6일 대구 삼성 라이온즈 파크에서 열린 2024 프로야구 KBO 리그 정규 시즌 원정 경기에서 박진만 감독의 삼성 라이온즈를 8에서 5로 제압했다. 이로써 하나는 46승 2무 54패를 기록, 8위를 마크했다. 최근 10경기 성적이 8승 2패에 달할 정도로 무서운 상승세. 특히 하나는 지난달 28일 잠실 LG 트윈스전부터 푸른색이 바탕이 된 썸머 블루 유니폼을 착용 중인데 공교롭게 이후 꾸준히 좋은 경기력을 과시 중이다. 반면 4연승이 중단된 삼성은 49패 56승 2무 제를 떠안았다. 순위는 변함없이 3위다. 하나는 투수 하임의 바리아를 필두로 요나단 페라자, 지명타자, 김인환, 좌익수, 김태현, 우익수, 노시환, 3루수, 최은성, 1루수, 안치홍, 2루수, 하주석, 유격수, 이재원, 호수, 장진혁, 중견수으로 선발 라인업을 꾸렸다. 이에 맞서 삼성은 김지찬, 지명타자, 윤정빈, 우익수, 구자욱, 좌익수, 강민호, 호수, 김영웅, 3루수, 이재현, 유격수, 류지혁, 2루수, 이성규, 1루수, 김현준, 중견수으로 타선을 구축했다. 선발 투수는 이승현, 기선제압은 하나의 몫이었다. 1회 초 페라자가 좌월 2루타를 친 뒤 김인환의 진루타로 3루에 안착했다. 그러자 김태현이 우익수 방면 희생플라이를 날렸다. 삼성도 반격했다. 1회 말 김지찬의 땅볼 타구에 나온 상대 유격수의 송구 실책과 윤정빈의 중전 안타, 구자욱의 우전 안타로 만들어진 무사 만루에서 강민호가 2타점 좌전 적시타를 때렸다. 3회 말에는 1사후 김영웅이 우측 담장을 넘기는 비거리 125m의 솔로 아치를 그렸다. 시즌 22호 포, 침묵하던 하나는 4회 초 단숨에 역전했다. 김태현의 중전 안타와 노시환의 우전 안타로 완성된 1-4-1. 2루에서 최은성이 좌측 담장을 넘기는 비거리 120m의 3점포, 시즌 14호를 쏘아 올렸다. 삼성도 응수했다. 4회 말 2사후 윤정빈이 비거리 115m의 좌월 솔로포, 시즌 5호를 터뜨리며 경기 균형을 맞췄다. 이후 잠시 소강 상태가 이어진 가운데 다시 앞서 나가기 시작한 쪽은 하나였다. 6회 초 김태현의 우중월 안타와 노시환의 볼넷으로 연결된 무사일, 2루에서 최은성이 1타점 좌전 적시 2루타를 날렸다. 계속된 무사일, 3루에서는 안치홍이 1타점 적시 내야 안타를 쳤다. 흐름을 가져온 하나는 7회 초에도 득점 행진을 재개했다. 김인환의 볼넷과 상대 투수의 견제 실책으로 만들어진 1-4-2루에서 노시환이 1타점 중전 적시타를 때렸다. 최은성의 중견수 플라이와 노시환의 2루 도루, 안치홍의 사구로 이어진 2-4-1, 2루에서는 이도윤이 1타점 우전 적시 2루타를 장렬시켰다. 다급해진 삼성은 7회 말 구자욱의 볼넷과 강민호의 좌전 안타에 이은 김영웅의 1타점 좌중월 적시타로 한 점을 만회했지만 거기까지였다. 그렇게 하나는 소중한 승전보와 마주하게 됐다. 하나 선발 투수 바리아는 4이닝 7피안타 2피홈런 3탈3진 4실점 3자책점에 그쳤다. 대신 뒤이은 박상원 1이닝 무실점 2시즌 2승 3패 1세이브 6홀드 째를 챙겼으며 이후 출격한 김서현 홀 1이닝 무실점, 한승혁 1이닝 1실점, 김범수 0.2이닝 무실점, 이민우 홀 0.1이닝 무실점, 주현상 세 1이닝 무실점 등도 효과적인 투구를 펼쳤다. 타선에서는 단연 최은성 5타수 2안타 1홈런 4타점 2돋보였다. 이밖에 김태현 4타수 3안타 1타점, 노시환 4타수 2안타 1타점, 이도윤 3타수 1안타 1타점 등도 뒤를 든든히 바쳤다. 삼성은 선발 투수 이승현 5이닝 5피안타 1피홈런 4탈3진 4실점을 비롯한 투수진의 부진이 펴아팠다. 패전은 두 번째로 마운드에 오른 황동재 0.1이닝 2실점가 떠안았다. 시즌 첫 패전 무승, 강민호 5타수 2안타 2타점와 김영웅 4타수 2안타 1홈런 2타점, 윤정빈 5타수 2안타 1홈런 1타점, 구자욱 4타수 2안타는 분전했지만 팀 패배로 빛이 발했다.
이날 승리의 1등 공신은 이글스 캡틴 최은성이었다. 최은성은 홈런 포함 멀티히트 1득점 4타점으로 맹타를 휘둘렀다. 이어 김태현이 3안타 2득점 1타점, 노시환 2안타 3득점 1타점으로 하나 클린업 트리오 3에서 4, 5번 타자는 7안타 6득점 6타점을 합작했다. 이어 하주석을 대신해 교체 출전한 이도윤이 1안타 1타점, 페라자 1안타 1득점으로 활약했다. 마운드도 좋았다. 4회 바리아가 내려온 뒤 박상원, 김서현, 한승혁 1실점, 김범수, 이민우, 주현상이 남은 이닝을 1실점으로 막아내며 승리를 지켜냈다. 반면 삼성은 윤정빈 멀티히트 1홈런, 강민호와 김영웅이 멀티히트 2타점을, 구자욱이 멀티히트를 만들어냈으나 이승현에 이어 등판한 황동재와 임창민이 각각 2실점 흔들리면서 승기를 하나에 내줬다. 삼성 선발 이승현은 5이닝 5피안타 4실점을 기록했다. 특히 이승현은 지난달 21일 롯데전 3.2이닝 4실점을 31일 LG전에서도 4.1이닝 6실점으로 흔들린 데 이어 이날 역시 4실점을 올리며 3경기 연속 4실점 아쉬운 모습을 보였다. 한화 선발 바리아 역시 좋지 못했다. 4이닝 7피안타 2피홈런 3삼진 4실점 부진한 바리아는 최근 4경기 16실점, 13자책점으로 흔들리는 모습을 보이고 있다.